아빠가요. 왔어? 자기가 장작 패는 영상을 보시면서 뿌듯함을 느끼고 싶으신가 봐요. 아, 영상 찍는 거야 지금? 네, 아빠가 나중에 보시고 뿌듯함을 느끼시려고 하시는 것 같아요. 야, 할아버지보다 못 패는 거 아니야? 오, 우와. 인간 힘이 없어서 나는 쪽에다 이야. 힘이 있어야 되는데 아이고. 아이고. 이거 편집해. 삑살이란 거 편집해. 너무 야빠. 부모 안녕하세요. 아 그래도 그거 쪼개줘서 다행이야. 아, 내가 쪼개려면 하나 더 쪼개야 되는데 아니 이거를 못 갖고 왔어. 예? 이거를 못 갖고 왔는데 이게 수통 있지? 수순 내가 갖고 왔거든. 아, 아니야 힘든데 그 장작을 아, 또 이거 빼. 찍는 데잖아. 유튜브. 누나가 찍어봐. 전문가가. 내가 쪼갤 거 쪼개줘서 내가 조금 하나 더 쪼개야 돼.